إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިހާރަކަށް އައިސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އަޅުގަނޑުމެންނަށް އަޑު އެބައިވޭ ކޮންމެވެސް އެއްޗެއް ގެއްލިގެން އުޅޭ ވާހަކަ. ޕޯޑިއަމްތަކުން ވެސް މި ވާހަކަ އެބައިވޭ. މިފަދަ ދަރުސްތަކުން ވެސް އެބައިވޭ. ތަފާތު ޖަލްސާތަކުން ވެސް އެބައިވޭ. ކޮންމެވެސް އެއްޗެއް ގެއްލިގެން އަޅުގަނޑުމެން އުޅޭ ވާހަކަ. ހަމަ އެއާއެކުގަ އެ ވާހަކަ ދެކެވެމުން ދާއިރު އަޑު އެބައިވޭ ދުރޫސުލް އަޚްލާގުގެ ވާހަކައެއް ވެސް. އެހެންވީމަ، މިއިން އަޅުގަނޑުމެންނަށް މި އެނގޭ އެއްޗަކީ، އަޅުގަނޑުމެން ގެއްލިގެން މި އުޅޭ، ގެއްލިގެން ހޯދަން މި އުޅޭ އެއްޗަކީ ދުރޫސުލް އަޚްލާގް. އާދެ، ހަގީގަތުގަވެސް ދުރޫސުލް އަޚްލާގް ހޯދަން ވެއްޖެ އަޅުގަނޑުމެން. އެ އަޅުގަނޑުމެން އަތުން ގެއްލި ބީވެފަ މިވަނީ. މި ވާހަކަ މިހެން މި މައުޟޫޢުގަ އަޅުގަނޑުމެން ދައްކާއިރު، ކުއްލިއަކަށް އަޅުގަނޑުގެ ހިތަށް އެރީ، އަޅުގަނޑު ކިޔަވަން އުޅުނު ދުވަސްވަރުގަ އާލިޔާގަ، އޭރު އާލިޔާއިން ނެރޭނެ ދަރިވަރު ކިޔާ މަޖައްލާއެއް. އެ މަޖައްލާގަ ޖަޢުފަރު ކަމާލުއްދީން ލިޔުއްވާފައިވާ ޅެމެއް. ސުރުޚީއަކީ ބައްޕަގެ ނަސޭހަތް، އަޅުގަނޑު ހަނދާންވާ ގޮތުން. ކޮންމެއަކަސް ވަރަށް ރީތި، ވަރަށް ޢިބުރަތްތެރި ނަސޭހަތެއް ދެއްވާފަ އޮތީ. އޭގެ ތެރެއިން ޚާއްޞަކޮށް އަޅުގަނޑު މިހާރުވެސް ހަނދާން ހުރި ބައިތެއް އެބައޮތް. މަޖައްލާއެއްވެސް ނެތް އަޅުގަނޑުގެ އަތުގަ. މިހާރު ގާތްގަނޑަކަށް 30، 40 އަހަރު ވެއްޖެ. އެހެންނަމަވެސް، އެ ބައިތު އަޅުގަނޑުގެ ހިތުގަ އަދިވެސް ބިންވަޅު ނެގިފަ އެބަވޭ. އެއީ ދިވެހި ބަހުން އޮތް ބައިތެއްވެސް ނޫން. މުޅި ޅެން އޮތީ ދިވެހި ބަހުން، އެހެންނަމަވެސް އެ ބައިތު އޮތީ އުރުދޫ ބަހުން. ދަންނަވާލާނަން. ތިބޭފުޅުންގެ ތެރޭގަ ތިއްބަވާނެ ކޮންމެވެސް ވަރަކަށް އުރުދޫ ބަސް ދެނެވަޑައިގަންނަވާ ބޭފުޅުން. ވިދާޅުވަނީ، آدمیت اور شے ہے، علم ہے کچھ اور شے۔ لاکھ طوطے کو پڑھایا، پھر وہ حیوان ہی رہا۔ އާދަމުގެ ދަރިވަންތަކަމަކީ ވަކި ކަމެކޭ. ޢިލްމަކީ އަދި ވަކި ކަމެކޭ. 100,000 ތޯތާޔަށް ކިޔަވައިދިން ކަމުގަ ވިޔަސް، ތޯތާ ވާނީ ތޯތާޔަށޭ. އެ އިންސާނަކަށް ނުވާނެ. ކީކޭތޯ ވިދާޅުވާން މި އުޅުއްވަނީ؟ ވިދާޅުވާން މި އުޅުއްވަނީ، ކިތަންމެ ވަރަކަށް ޢިލްމު ހޯދިޔަސް އެމީހާގެ އިންސާނިއްޔަތު ކަން ނާންނާނޭ ރީތި އަޚްލާޤު ނެތީ. އެންމެ ތޯތާޔަށްވެސް ކިތަންމެ ވަރަކަށް ކިޔަވާދިނަސް، ދަސްކޮށްދިނަސް، އެ ދަސްކޮށްދޭ ކަމެއް އޭތި ކުރާނެ. އެކަމަކު، ހަމަ ޖަނަވާރަކަށް ނޫންތޯ ވާނެ، ހައިވާނަކަށް ނޫންތޯ ވާނެ، ތޯތާޔަކަށް ނޫންތޯ ވާނެ، އިންސާނަކަށް ނުވާނެ ނޫންތޯ؟ މީ އަޅުގަނޑުމެން، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް އަޅާގެ ޅެން ބައިތެއް. އާދެ، އެހެންވީމަ، އަޅުގަނޑުމެން މި ގެއްލިގެން އުޅޭ އެއްޗަކީ ރީތި އަޚްލާޤު. މިއަދުގެ މައުޟޫޢަކީ ވެސް ރީތި އަޚްލާޤު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޚުލްޤުފުޅު. އޭގެ ކުރީގަ ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޚުލްޤުފުޅަށް ދިޔުމުގެ ކުރީގަ އަޅުގަނޑު ދަންނަވާލަން އޮތް އެއްޗަކީ، އަޅުގަނޑުމެންގެ މި ދީނަކީ ކޯޗެއްތޯއޭ؟ މި ދީނަކީ ރީތި އަޚްލާޤު. އިސްލާމް ދީން އޭގެ ޒާތުގަ އޭގެ ހުރިހާ ކަމަކީ ވެސް ރީތި އަޚްލާޤު. ތިބޭފުޅުން ބައްލަވާ، އަޅުގަނޑުމެން މި ކުރާ ނަމާދު، އަޅުގަނޑުމެން މި ހިފާ ރޯދަ، އަޅުގަނޑުމެން މި ދޭ ޒަކާތް، އަޅުގަނޑުމެން މި ވާ ޙައްޖު، އަޅުގަނޑުމެން މި ކިޔަވާ ޤުރުއާން، މި ކޯޗެއްތޯ؟ މީގެ މަޤްޞަދަކީ ކޮބާތޯ؟ މީގެ އެންމެ މުހިއްމު މަޤްޞަދަކީ އިންސާނާގެ ސުލޫކު ރީތިކޮށް ބައްޓަން ކޮށްދިނުން. އެންމެ މުހިއްމު މަޤްޞަދަކީ. މީ އަޅުގަނޑު ދަންނަވާ ވާހަކައެއް ނޫން. ކީރިތި ޤުރުއާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ އަލީގަ މިކަމާ ދޭތެރޭގަ ވިސްނާލީމަ އަޅުގަނޑުމެންނަށް މިކަން މި އެނގެނީ. ނިކަން ބައްލަވާ. ނަމާދު. ނަމާދާ ބެހޭ ގޮތުން ކީކޭތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވަނީ؟ إن الصلاة تنهى عن الفحشاء والمنكر. ހަމަ ކަށަވަރުން ނަމާދު އަޅާ ފާޙިޝް ޢަމަލުތަކާ މުންކަރާތްތަކުން ދުރުކުރުވޭ. ސުބްޙާނަﷲ. އަޅުގަނޑުމެން އެބަ ނަމާދު ކުރަން. އެކަމަކު ނަމާދުކޮށް ނިމިގެން މިސްކިތުން ނިކުމެ އަޅުގަނޑުމެން އަރައިގަންނަނީ ކޮންމެސް ފާޙިޝް ޢަމަލަކަށް، ކޮންމެސް މުންކަރާތަކަށް. އެހެންކަމަށް ވެއްޖެއްޔާ އެ ނަމާދު އެ ޖެހެނީ ކޮންތާކުތޯއޭ ސުވާލަކީ. ނަމާދު އޭނަގެ އަޚްލާޤު، ރީތި އަޚްލާޤު އޭނައަށް ގެނެސް ނުދޭ ކަމަށް ވެއްޖިއްޔާ، އޭނަގެ ސުލޫކު ރީތި ނުވާ ކަމަށް ވެއްޖިއްޔާ، އޭނަގެ ކިބާގަ ހުރި ވިޔާނުދާ ޢަމަލުތައް އޭނަގެ ކިބައިން ދުރުނުކުރާ ކަމަށް ވެއްޖިއްޔާ، އޭނަ ކުރި ނަމާދު ނަމާދަކަށް ނުވޭ. އެހެންވެ، ނަމާދު ނަމާދަކަށް ވެގެންދާނީ، ނަމާދުގެ ފަހުން ވެސް އޭނަ ފާޙިޝް ޢަމަލުތަކާ މުންކަރާތްތައް ނުކުރާ ކަމަށް ވެއްޖެ. އެކަންކަމުން ދުރުގަ ހުންނަ ކަމަށް ވެއްޖެ. ދެން ބައްލަވާ ޒަކާތް. ޒަކާތާ ބެހޭ ގޮތުން ވެސް ހަމަ އެހެން. ރީތި އަޚްލާޤު. ކީއްކުރަންތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒަކާތް ފަރުޟު ކުރެއްވީ؟ ޒަކާތް ފަރުޟު ކުރައްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، خذ من أموالهم صدقة تطهرهم وتزكيهم بها. އެމީހުންގެ މުދަލުން ކަލޭގެފާނު ޒަކާތް ނަންގަވާށޭ. ކީއްކުރަންތޯ؟ تطهرهم وتزكيهم بها. އެމީހުން ސާފުކޮށް ޠާހިރު ކުރާނެ ކުރުމަށްޓަކާ. އޭގެ މާނަޔަކީ އިންސާނާގެ ކިބާގައިވާ ނުބައި އާދަތަކާ، ދަހިވެތިކަމާ، ހިތުގަ މި އޮންނަ ބޮޑާކަމާ، މިކަންކަން ފިލުވާލުމަށްޓަކާ. އިންސާނުންނަކީ ވަރަށް އަވަހަށް ފައިސާ ލިބުމުން، މުދާ ލިބުމުން، މުއްސަނދިވުމުން ވަރަށް ބޮޑަށް އޮޅޭ ބައެއް. ހަނދާނެއް ނުހުރޭ ތިމަންނައަށް މި ފައިސާ ލިބުނީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މުދާކަމެއް. ހީވަނީ ތިމަންނަ އަމިއްލައަށް ހޯދި މުދާ ނޫން އެއްގޮތަކަށް ވެސް އެހެނެއް. އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވޭނީ. އެކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވަނީ. އެހެންވީމަ، ޒަކާތް ދޭ މީހާ ވެސް އޭނަގެ ސުލޫކު ރަނގަޅު ނުވާ ކަމަށް ވެއްޖިއްޔާ، ޒަކާތް ދިނުމުގެ ބޭނުމެއް ނެތެއް ނޫންތޯ؟ ދެން އޮތީ ރޯދަ. އަޅުގަނޑުމެން މި ތިބީ ރޯދަޔަށް. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ކަންތައްތައް މި ހިނގަމުންދާ ގޮތް. އަޅުގަނޑުމެން ދައްކާ ވާހަކަ، އަޅުގަނޑުމެން ކުރާ ޢަމަލުތައް، އަޅުގަނޑުމެންގެ ހިތުގައިވާ، ހިތުގެ ތެރެއިން އަރައިގެން އަންނަ އުދާސްތައް، މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ދެންނެވޭނެތޯ އަޅުގަނޑުމެން މިތިބީ ރޯދަޔަށޭ؟ ދެންނެވޭކަށް ނެތޭ ހަގީގަތުގަ. އެ ކީއްވެގެންތޯ؟ ރޯދަޔާ ބެހޭ ގޮތުން ﷲ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އަންގާފަވަނީ، الصيام جنة. ރޯދަޔަކީ އައްޑަނައެކޭ. ކޮންކަމެއްގެ އައްޑަނައެއްތޯ؟ ވިޔާނުދާ ހަޑިހުތުރު ޢަމަލުގެ އައްޑަނައެކޭ. فلا يرفث، ފާޙިޝް ވާހަކަ ނުދައްކާށޭ. ރޯދައަށް ހުންނަ މީހާ ފާޙިޝް ވާހަކަ ނުދައްކާށޭ. ولا يصخب، އަރާރުންވެ ހަޅޭއް ނުލަވާށޭ. ولا يجهل، ޖާހިލުން ކުރާ ފަދަ ކަންތައްތައް ނުކުރާށޭ. ރޯދައަށް ހުންނަ މީހާގެ ވާހަކަ މި ދައްކަނީ. وإن امرؤ قاتله أو شاتمه فليقل إني صائم، إني صائم. މީހަކު އޭނަޔާ ހަޑިހުތުރު އެއްޗެހި ގޮވާ، އޭނަޔާ އަރާރުން ވާކަމަށް ވެއްޖިޔާ ބުނާށޭ، ތިމަންނަ މިހިރީ ރޯދައަށޭ، ތިމަންނަ މިހިރީ ރޯދައަށޭ. އެކަމަކު އަޅުގަނޑުމެންގެ ސުލޫކު މިހިރީ މިހެންތޯއޭ ސުވާލަކީ. މީހަކު އަރާރުން ވެގެންފިއްޔާ އަދި އެއަށްވުރެ ބާރަށް އަރާރުން ވެގަންނަނީ. މީހަކު ހަޑިހުތުރު އެއްޗެއް ގޮވާފިއްޔާ އަދި އެއަށްވުރެ ހަޑިހުތުރު އެއްޗެއް އަޅުގަނޑުމެންނަށް މި ގޮވާލެވެނީ. އެހެންކަމަށް ވެއްޖިއްޔާ ކަމަކު ނުދޭ. މީ އަޅުގަނޑުމެން ހަގީގަތުގަ ގެއްލިގެން މިއުޅޭ އެއްޗަކީ. ޙައްޖަށް ބަލާލަމާ ހިންގަވާ. ޙައްޖުގެ އަޅުކަމާ އަޅުގަނޑުމެން މި ދަންނަވާ އަޚްލާޤާ ގުޅިފައިވާ މިންވަރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، الحج، فمن فرض فيهن الحج. ޙައްޖު ފަރުޟުވީ މީހާ ޙައްޖުގެ ތެރޭގަ ކޮންކަމެއް ނުކުރާށޭ؟ فلا رفث، ޙައްޖުގެ ތެރޭގަ ޖިމާޢުވުމެއް ނުވެޔޭ. މަނާ ކުރައްވާފަވަނީ. ولا فسوق، އަދި އުރެދުމެއް ނުވެޔޭ. ولا جدال في الحج، އަދި އަރާރުންވުމެއްވެސް ނުވެޔޭ. މި ހައްތާވެސް ރީތި އަޚްލާޤުގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި އިސްލާމް ދީނުގެ ފަސް ރުކުނަށް ބަލާލީމަވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކޮންކަމެއްތޯ؟ އެ ފަސް ރުކުން އަދާ ކުރީމަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ސުލޫކު ރީތި ގޮތުގަ ބައްޓަވެގެން އަންނާނެ ކަމުގެ ވާހަކަ. އެހެން ނުވާ ކަމަށް ވެއްޖިޔާ، އެ ފަސް ރުކުން އަދާ ކުރިޔަކަސް އަޅުގަނޑުމެންނަށް ވާނެ މާ ބޮޑު ފާއިދާއެއް ނެތް. އެހެންވެ، މިކަމާ ދޭތެރޭގަ އަޅުގަނޑުމެން އެބަޖެހޭ ވަރަށް ފުންކޮށް ވިސްނަން. ކީރިތި ޤުރުއާނަކީ ވެސް ހަމަ އެފަދަ އެއްޗެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަޚްޞިއްޔަތާ ބެހޭ ގޮތުން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ސުވާލު ދެންނެވުމުން، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވީ ކީކޭތޯ؟ خلقه القرآن. އެކަލޭގެފާނުގެ ޚުލުޤުފުޅަކީ ކީރިތި ޤުރުއާނެއް. އަޅުގަނޑުމެންގެ ދީނަކީ ރީތި އަޚްލާޤު. ކީރިތި ޤުރުއާނަކީ ރީތި އަޚްލާޤު. އެ ޤުރުއާނާގެން ވަޑައިގެންނެވި މާތް މުޙައްމަދު މުޞްޠަފާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޚުލުޤުފުޅަކީ ކީރިތި ޤުރުއާނުގެ ރީތި އަޚްލާޤު. ސުބްޙާނަﷲ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށްވުރެ ހަގީގަތުގަ މި ރީތި އަޚްލާޤާ ސުލޫކު ދަމަހައްޓަން ޖެހޭ އެއްވެސް ބަޔަކު އެބަ ތިބިތޯ؟ މުސްލިމުންނަށްވުރެ ރީތި އަޚްލާޤު ގެންގުޅެން ޖެހޭ އެއްވެސް ބައެއް ނެތް. އެއީ އަޅުގަނޑުމެންގެ އަތުގަ ކީރިތި ޤުރުއާން ވެސް އޮތީ. އަޅުގަނޑުމެން އަތުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރީތި ނަމޫނާ ވެސް އޮތީ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، لقد كان لكم في رسول الله أسوة حسنة. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކިބާގަ އެ ޝަޚްޞިއްޔަތުގަ ތިޔަބައިމީހުންނަށްޓަކާ ވެޔޭ ރީތި ނަމޫނާއެއް. އެއީ މިދަންނަވާ ގެއްލިގެން މިއުޅޭ އެއްޗަކީ. އަޅުގަނޑުމެން އަތުން ބީވެގެން މިއުޅޭ އެއްޗަކީ އެ ނަމޫނާ. އެކަމު ސީރަތުގެ ޞަފްޙާތަކުން އަޅުގަނޑުމެންނަށް އެ ފެންނާށޭ މިއޮތީ. ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް އެ ހުރިހާ ރީތި އަޚްލާޤު ފެންނާށޭ މިއޮތީ. ދެން ކީއްވެތޯ ކޯޗެއްތޯ ގެއްލިގެން މިއުޅެނީ؟ އަޅުގަނޑުމެންގެ ކިބާގަ އެ ނެތިގެން މިއުޅެނީ. އެއީ ވެގެން އުޅޭ އެއްޗަކީ. އަޅުގަނޑުމެން އެއާ ދުރަށް ގޮސްގެން މިއުޅެނީ. އެއީ މި ވެގެން އުޅޭ ގޮތަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހެނީ އަނބުރާ އަޅުގަނޑުމެން އެ އަޚްލާޤު ލިބިގަންނަން. އަޅުގަނޑުމެންގެ މި ނަފްސުގަ އެ އަޚްލާޤު ހަރުލައްވަން. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސީރަތަށް އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވިޔަސް، އަޅުގަނޑު ދެ ނަމޫނާއެއް ދަންނަވާލާނަން އެކަލޭގެފާނުންގެ ރީތި އަޚްލާޤުގެ. އޭގެ ތެރެއިން އެއް ނަމޫނާއަކީ މައްކާ ފަތަޙަވީ ދުވަހުގެ ނަމޫނާ. އެކަލޭގެފާނުގެ އޯގާތެރިކަމުގެ ނަމޫނާ. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މައްކާ ދޫކުރައްވާ މަދީނާއިން ހިޖުރަ ކުރެއްވީ ކިހިނެއް ވެގެންތޯ؟ އެކަލޭގެފާނުގެ ފުރާނަފުޅަށް ނުރައްކާތެރިވެގެން. މައްކާ ދޫކުރައްވާ ނިކުމެ ވަޑައިގެންނެވި ރޭގަ އެކަލޭގެފާނުގެ ގަނޑުވަރުކޮޅުގެ ވަށައިގެން މައްކާގެ ޒުވާން ވަރުގަދަ ފަހުލަވާނުންތަކެއް އެކަލޭގެފާނު އަވަހާރަކޮށްލުމަށްޓަކާ ކަނޑި ހިފައިގެން ތިބި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް ރާއްވަވާ ފަރާތަކީ. ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެމީހުންގެ ތެރެއިން ނިކުމެގެން ދިޔަ ގޮތެއް ޚުދު އެމީހުން ވެސް ނުދެނަހުއްޓި. ސުބްޙާނަﷲ. ކޮންމެއަކަސް ހިޖުރަ ކުރެއްވި ފުރާނަފުޅަށް ނުރައްކާވެގެން އިނގޭތޯ. އޭގެ 10 އަހަރު ފަހުން، 8 އަހަރު ފަހުން، އެކަލޭގެފާނު އެނބުރި ވަޑައިގަތީ ހުރިހާ ބާރަކާއިގެން މައްކާ ފަތަޙަ ކުރެއްވި. ކޮން ބާރެއްތޯ ނެތީ؟ އެކަލޭގެފާނު ކޮމާންޑަރަކީ. ލަޝްކަރާއިގެން ވެދެވަޑައިގަތީ. މައްކާގެ މީހުން ތިބި ބިރުން ހަދާނެ ގޮތެއް ނޭނގިފަ. މީސްތަކުން އެއްކުރައްވާ އެކަލޭގެފާނު އެންމެ ފުރަތަމަވެސް ކަންތައް ކުރެއްވީ ކިހިނެއްތޯ؟ ކުށްވެރިން ހައްޔަރު ކުރެއްވީތޯ؟ އެމީހުންނަށް ބޮޑު އަދަބު ދެއްވީތޯ؟ މީ ނަމޫނާ އިނގޭތޯ؟ ކިހިނެއްތޯ ހެއްދެވީ؟ އެމީހުންނާ މުޚާޠަބް ކުރައްވާ އެކަލޭގެފާނު ވިދާޅުވި ބަސްފުޅު އިންސާނުންގެ ހިތް ފަތަޙަވެގެން ދާނެ އެ ބަސްފުޅު. އިންސާނުންގެ ހިތް ފަތަޙަވެގެން ދާނެ އެ ބަސްފުޅު. ޢަޒުމު ވަރުގަދަ ކަމުގެ ނަމޫނާ، ކެތްތެރިކަމުގެ ނަމޫނާ. އެހެންވީމަ އެ ނަމޫނާ އަޅުގަނޑުމެން ލިބިގަންނަން ޖެހޭނެ. ކީކޭތޯ ވިދާޅުވީ؟ ތިޔަބައި މީހުންނާ ދޭތެރޭގަ ތިމަންކަލޭގެފާނު ކަންތައް ކުރައްވާނީ ކިހިނެއްތޯއޭ؟ ތިޔަބައި މީހުންނަށް ހީވަނީ ތިމަންކަލޭގެފާނު ތިޔަބައި މީހުންނާ ދޭތެރޭގަ ކިހިނެއް ކަންތައް ކުރައްވާފާނެ ހެންތޯއޭ؟ އެބޭކަލުން ދެން، އެމީހުން ދެންނެވީ ކީކޭތޯ؟ އެމީހުން ދެންނެވީ ކަލޭގެފާނަކީ މާތް އަޚެކޭ. މާތް އަޚެއްގެ މާތް އަޚެކޭ. ސުބްޙާނަﷲ. އަދި ކިރިޔާ އެމީހުންނަށް މި ވިސްނުނީ އެކަލޭގެފާނަކީ މާތް އަޚެއްގެ މާތް އަޚެއްކަން. އޭގެ ކުރީގައި އެމީހުން ތިބީ އެކަލޭގެފާނު ޤަތުލު ކުރާ ގޮތަށް. މިހާރު ހުރިހާ ބާރަކާގެން އެކަލޭގެފާނު ވަޑައިގެން އެމީހުންގެ ކުރިމަތީގަ ހުއްޓި ވަޑައިގަތީމަ އެމީހުންނަށް މި ހަނދާންވީ، މާތް އަޚެއްގެ މާތް އަޚެއްކަން. އެއީ ހަމައެކަނި މާތް އަޚެއްގެ މާތް އަޚެއް ނޫން. އެއީ މި ބިންމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރިސާލަތު ޤާއިމުކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާފައިވާ އެންމެ ރީތި ނަމޫނާ، އެންމެ ވަރުގަދަ ޝަޚްޞިއްޔަތު. އަޅުގަނޑުމެން އިންސާނުންނަށް އެކަލޭގެފާނުގެ މި މާތް ސީރަތު ކިތަންމެ ވަރަކަށް ކިޔަސް ހިތްފުރައެއް ނުލެވޭނެ. އެއަށްވުރެ މާ ރީތި އެ ސީރަތު، މާ ފުރިހަމަ. ކީކޭތޯ ވިދާޅުވީ؟ اذهبوا فأنتم الطلقاء. ދާށޭ، ތިޔަބައިމީހުންނަކީ މިނިވަނުންނޭ. ސުބްޙާނަﷲ. ހިތްތިރިކަމުގެ ނަމޫނާ. އަވަހާރަކޮށްލަން އުޅުނު މީހުންގެ އަރިހުގަ މި ވިދާޅުވަނީ، ދާށޭ، ކަލޭމެންނަކީ މިނިވަނުން. ކޮންފަދަ ހިތްތިރި ބޭކަލެއްތޯ؟ އެ ނަމޫނާ އަޅުގަނޑުމެން ބަލަންވީ. އެ ނަމޫނާޔާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ސުލޫކު ބައްޓަން ކުރަންވީ. އޭރުން އަޅުގަނޑުމެންނަށް ކާމިޔާބު ހޯދޭނެ. އޭރުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މި ފަސާދަތައް ނެތިގެންދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަން ކުރަން. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، إن الرفق لا يكون في شيء إلا زانه. އެއްވެސް ކަމެއްގަ އޯގާތެރިކަން ވެއްޖެނަމަ، އެކަމެއް ޒީނަތްތެރި ނުވެއެއް ނޯންނާނެ. އޯގާތެރިކަން ކަމެއްގަ ވެއްޖެނަމަ، އެކަމެއް ޒީނަތްތެރިވެގެން އަންނާނެ. މީހެއްގެ ކިބާގަ އޯގާތެރިކަން އޮވެއްޖެނަމަ، އެމީހާ ފުރިހަމަވެގެން އަންނާނެ. ޒީނަތްތެރިވާނެ. އަދި ޙަދީޘްގެ އަނެއްބައިގަ އަންނަނީ، އަދި އެއްވެސް ކަމެއްގަ އޯގާވެރިކަން ނެތްކަމުގަ ވަންޏާ، އެކަމެއް ހުތުރުވެގެން އަންނާނެ. އޯގާވެރިކަން އަޅުގަނޑުމެންގެ ކިބާގަ ނެތިއްޖިއްޔާ، އަޅުގަނޑުމެންގެ އަޚްލާޤު ވެސް ހުތުރުވާނެ. އެހެންވީމަ، އޯގާވެރިކަން އެކަނި މީ އެންމެ ސިފައެއްގެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އެކަލޭގެފާނުގެ ޝަޚްޞިއްޔަތުން އަޅުގަނޑުމެންނަށް ފެންނަ ވަރުގަދަ އެންމެ ސިފައެއްގެ ވާހަކަ މި ދެންނެވީ. އެކަލޭގެފާނުގެ ޝަޚްޞިއްޔަތާ ބެހޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ، ولو كنت فظا غليظ القلب لانفضوا من حولك. ކަލޭގެފާނަކީ ހިތް ހަރު ބޭކަލެއް ކަމުގަ ވީނަމަ، އެމީހުން ކަލޭގެފާނުގެ ވަށައިގެން ދުރަށް ހިނގާދާނެ، ހިނގައްޖައީހެ. ކަލޭގެފާނު ދޫކޮށް އެމީހުން ދުރަށް ހިނގައްޖައީހެ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް މީގެ މި ނަމޫނާ ހޯދަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ގޭތެރޭގަ މި ނަމޫނާ އޮންނަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ މަދަރުސާތަކުގެ ތެރޭގަ މި ނަމޫނާ އޮންނަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ވެރިންގެ ތެރޭގަ މި ނަމޫނާ އޮންނަން އެބަޖެހޭ. ދޮގެއްތޯ މީ؟ މީ ހަގީގަތަކީ. މި ނަމޫނާތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން އުޅެން ފެށީމަ، ފަސާދަތައް ނެތިގެން ހިނގާދާނެ. އާދެ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ބެހޭގޮތުން ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު، އެކަލޭގެފާނުންގެ އެހެން ދެ ސިފައެއްގެ ވާހަކަޔާ އެކީގަ މިއަދުގެ ވާހަކަ އަޅުގަނޑު ނިންމާލާނީ. އާދެ، ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، މައްކާގަ އެންމެ ތުއްޕުޅު އިރުއްސެރެ އެކަލޭގެފާނު މަޝްހޫރުވެވަޑައިގެންފައިވަނީ ކޮން ދެ ސިފަޔަކުންތޯ؟ އެކަލޭގެފާނުންގެ ލަޤަބަކަށް މައްކާގެ މީހުން ކިޔަނީ އައްޞާދިޤުލް އަމީން، ތެދުވެރި އަމާނާތްތެރިޔާ. ތެދުވެރި އަމާނާތްތެރިޔާ. ތެދުވެރިކަމާ އަމާނާތްތެރިކަން މީ އާދައިގެ ދެ ސިފައެއް ނޫން އިނގޭތޯ. މީ ވަރަށް މަތިވެރި ދެ ސިފަ. އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް އެ ދެ ސިފައިގަ ހިފަހައްޓަން ޖެހޭ ދެ ސިފަ. ދެން ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ، އަޅުގަނޑުމެންގެ ތެރޭގަ ތެދުވެރިކަމާ އަމާނާތްތެރިކަން މިހާރު އޮތީ ކިހާ ހިސާބެއްގަތޯ؟ އެއީ އެއްކަލަ މި ދަންނަވާ ގެއްލިގެން އުޅޭ އެއްޗަކީ. އެހެންނޫންތޯ؟ އެހެންވެ ކީރިތި ޤުރްއާނުގަ އަޅުގަނޑުމެން މުއުމިނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވަނީ، يا أيها الذين آمنوا اتقوا الله. އޭ އީމާންވީ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ތަޤްވާވެރިވާށޭ، ބިރުވެތިވާށޭ ﷲ. وكونوا مع الصادقين. އަދި ތިޔަބައިމީހުން ތެދުވެރިންނާ އެކުގަ ވާށޭ. އަމިއްލައަށް ތެދު ހެދުމުގެ އިތުރުން އަޅުގަނޑުމެން އުޅެން ޖެހެނީ ވެސް ތެދުވެރިންނާ އެކުގަ. ސުބްޙާނަﷲ. އެކަން ބައްލަވާ. ހަމައެކަނި އަދި ތެދު ހަދައިގެނެއް ނުވޭ. އަޅުގަނޑުމެން އުޅެން ޖެހެނީ ވެސް ތެދުވެރިންނާ އެކުގަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހިޖުރަޔަށް ނިކުމެ ވަޑައިގަތުމުން، ނިކުންނަވަމުން، ޢަލީ އިބްނު އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހު ކުރެއްވި ވަޞިއްޔަތްތަކުގެ ތެރެއިން އެއް ވަޞިއްޔަތަކީ، އެކަލޭގެފާނުގެ އަތްޕުޅުގަ އެއްކަލަ އެކަލޭގެފާނު ޤަތުލު ކުރަން މިއުޅޭ މުޝްރިކުން ބަހައްޓާފަ ހުރި އަމާނާތްތައް އެމީހުންނަށް ރައްދު ކުރުމަށް. ސުބްޙާނަﷲ. މިއުޅެނީ ޤަތުލު ކުރަން. އެކަމަކުވެސް އެކަލޭގެފާނު އަތްޕުޅުގަ ނޫނީ އަމާނާތެއް ބެހެއްޓޭކަށް ނެތް. އަޖައިބެއް ކަހަލަ ކަމެއް ނޫންތޯ މީ؟ އެހާ ބޮޑަށް އެމީހުންނަށް އިތުބާރު ކުރެވޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އަމާނާތަކަށް އެކަލޭގެފާނު ޚިޔާނާތްތެރި ނުވާނެކަން، ވެވަޑައި ނުގަންނަވާނެކަން. ކޮބާތޯ މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ މި ރީތި ސިފަ؟ މި ހާދަ ބޮޑު ކަމެކޭ އިނގޭތަ؟ ވަރަށް ބޮޑު ކަމެއް. އެހެންވީމަ، އެކަލޭގެފާނު ތުއްޕުޅު އިރުއްސުރެ މި ދެ ސިފައިގެ ސަބަބުން އެކަލޭގެފާނަށް ލިބިވަޑައިގެންފައިވާ، މުޖްތަމަޢުގަ ލިބިވަޑައިގެންފައިވާ މަޤާމު ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ. ކަޢުބަތުﷲ ގެފުޅު ބިނާ ކުރެއްވުމުގަ އެންމެ ފަހުން ހިލަ ބާއްވާނެ ބަޔަކު ނުވެގެން، ބަޔަކު ނުވީއެއްނު، ނޭނގިގެން. ކޮންމެ މީހަކުވެސް ބޭނުމީ ތިމަންނަ، ކޮންމެ ޤަބީލާއެއްގެ މީހުން ވެސް ބޭނުމީ އެ ޤަބީލާއެއްގެ ބަޔަކު ހިލަ ބާއްވަން. އެ ޝަރަފު އެމީހުން ލިބިގަތުމަށްޓަކައި. ބޮޑު އަރާރުންގަނޑަކަށް ވެފަ އޮއްވާ އެތަނަށް މި ވަޑައިގަންނަވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އެމީހުން ބުނީ ކީކޭތޯ؟ ތިމަންނަމެން ރުހި ޤަބޫލުވެއްޖާމޭ އެކަލޭގެފާނު. ތެދުވެރި އަމާނާތްތެރިޔާއޭ. ނިކަން ބައްލަވާ ކަންތައް ކުރެއްވި ގޮތް. އެމީހުން އެކަލޭގެފާނު ބޭނުންފުޅު ގޮތަކަށް އެ ބާއްވަވަން އިޚްތިޔާރު ދެއްވީމަ، އަތްޕުޅުން ނަންގަވާ ބާއްވަންވީ ނޫންތޯ؟ އެކަމަކު އެހެންތޯ އެ ހެއްދެވީ؟ އެއަށްވުރެ މާ ރީތި ފުރިހަމަ ގޮތަކަށް އެކަން ކުރެއްވި. އެއްކަލަ އަރާރުންވި ހުރިހާ އެންމެން ވެސް ބައިވެރިވާ ގޮތަށް އެކަލޭގެފާނުގެ ރިދާކޮޅު ބިންމަތީގަ ބާއްވާ، އެ ރިދާކޮޅުގަ ހިލަ ބާއްވަވާފަ، އެންމެންގެ އަރިހުގަ، އެންމެންގެ ކައިރީގަ ވިދާޅުވި، ހިލަ ރިދާގަ ހިފައިގެން ނަގާށި. ނަގާ އެ އޮންނަ ހިސާބަށް ގެންދެވުނީމަ އެކަލޭގެފާނުގެ މާތް އަތްޕުޅުން ނަންގަވާފަ، އެ ހިލަ އޮންނަންވީ ތާނގަ ބޭއްވި. އެންމެނަށް ބައިވެރިވެވުނީ، މައްސަލަ ނިމުނީ. އެކަމަކު، އަޅުގަނޑުމެންގެ ކިބާގަ މި އޮންނަ ގޮތަކީ ކޮބާތޯ؟ މަވަންތަކަން. މަނޫނިއްޔާ އެހެން މީހަކު ކޮށްގެން ނުވާނެ ކަމެއް. އެހެން މީހަކަށް އެއްވެސް ފަޚުރެއް ލިބިގެން ނުވާނެ. އެއްވެސް ޝަރަފެއް ވެސް ލިބިގެން ނުވާނެ. ގޯސް އިނގޭތޯ؟ އެއީ މުސްލިމުންގެ ގޮތެއް ނޫން. މަވަންތަކަން ބޮޑުވެއްޖެ ކޮންމެ މީހަކު އެހެރީ ހަލާކުވެ ނިމިފަ. އެއީ ކީއްވެގެންތޯ؟ އެއީ ކިބުރުވެރިކަމުގެ ސަބަބުން އެއްކަލަ މަވަންތަކަން މި އަންނަނީ. އެހެންވެ ކިބުރުވެރިކަމަކީ މީހާ ހަލާކުކޮށް ނިންމާލާ ކަމެއް. މީ އެކަލޭގެފާނުގެ ސީރަތުން އަޅުގަނޑުމެން ޙާޞިލު ކުރަންވާ ރީތި ނަމޫނާ. މި ނަމޫނާތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން އުޅެން ޖެހެނީ. އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީނުގެ އަހްލުވެރިން. އިސްލާމް ދީނަކީ އެންމެ ފުރިހަމަ ދީން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެން ދޫކުރައްވާފަ ވަޑައިގަތީ މި ހުރިހާ ނަމޫނާއެއް ދައްކަވާ ފުރިހަމަ ކުރައްވާފަ. އަޅުގަނޑުމެންގެ އޮތީ އެ ނަމޫނާތަކުގަ ހިފައިގެން، އެ ނަމޫނާޔާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުން ބައްޓަން ކުރުން. އޭރުން އަޅުގަނޑުމެންނަށް ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބޭނެ. ވީމާ، އެއްކަލަ ގެއްލިގެން އުޅޭތި ހޯދަމާ ހިންގަވާ. އަމިއްލަ ނަފްސުގަ އޭތި ހަރުލައްވަމާ ހިންގަވާ. ރީތި އަޚްލާޤު. ރީތި އަޚްލާޤު އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުގަ ހަރު ލެއްވިއްޖިއްޔާ، ކޮންމެ މީހަކުވެސް އެމީހަކަށް އިޙްތިރާމް ކުރާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެއަށްވުރެ މާތް މަތިވެރި މީހަކު ނުހުންނާނެ. އަޚްލާޤަށްވުރެ ވަކި، ރީތި އަޚްލާޤަށްވުރެ ވަކި އަޅުގަނޑުމެންނަށް މުހިއްމު އެއްވެސް އެއްޗެއް ނެތް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކަށް ބަލާއިރު، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ މި ރީތި އަޚްލާޤުން އިންސާނާ ރޭ އަޅުކަން ކުރާ، ރޯދަ ހިފާ، ދުވާލު ރޯދަ ހިފާ މީހުންގެ ދަރަޖައިން އުފުލިގެން ދެޔޭ. ރީތި އަޚްލާޤުގެ ސަބަބުން. ސުބްޙާނަﷲ. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު މުރާޖަޢާކޮށް، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު ހޭނުވުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެންވީ މަސައްކަތް ކުރަން، ގަދައަޅާ މަސައްކަތް ކުރަން. އެކަލޭގެފާނުގެ މާތް ސީރަތު ގިނަގިނައިން ކިޔާ، އޭގައިވާ ރީތި އަޚްލާޤުތައް ދަސްކުރަން، އެއާ އެއްގޮތަށް އުޅެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެނަށް އެކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.